巷仔內無別人，烏衫人隨對後壁刺倚過，乃攏𪜶一陣人，猶若行若咧參詳等一个代誌，攏毋知後壁有危險。無張遲，一个人踉來佇𪜶佮烏衫人中間，這時動點，烏衫人規个攏對伊身軀頂，親像去撞著一粒灌風灌飽的大粒雞胿，就按呢向後面倒彈出去。這个烏衫人跤手活去三溜，袂輸一隻猴，飛去佇半空中，猶會曉平身掠平枋，雙跤落地。若是別人按呢彈一个摔出去，無死嘛半條命。當時啊，就是予阿沙師拍派來咧保護乃攏的林吉合。臭小囝，你找死你！烏衫人話猶未講煞。切一个高身高手已經來佇林吉合面頭前。林吉合看伊的氣勢，知影是通臂拳的高手。看伊雙推掌來到位，竟用手去扣，明明看伊是直直殺來，塔會知手予磕著，煞親像去縛著車葉仔，一个轉勢力，強欲將伊害出去。林吉合掣一著，跤步小徛袂知爾爾。對方尖拳已經拍來到位，正正對伊胸脊骨整落去。林吉合疼一个，感覺彼拳頭帽直直迵去共跤脊拚，一喙氣順嚨喉衝懸，掛火對喙舞出來。這聲伊知影傷過看輕對敵啊！規个警務處真報色，嘛才派一个人來，當然是機手。林吉合用手腕將喙角的血水揮掉，雙手伸展，親像兩支大雞翼鼓，一个一个。二哥師傅傳落來號拳，烏衫人講真好，今仔日就掠你這隻戇鶴出水。拄講了，平拳已經欲拍來到位，林吉合煞接一式的勢，用水機對應。看起來若水影湳湳湳湳，突然間愈熱愈雄，變做透流青光影。烏衫人予扇一个偏偏去，險險仔跋倒。不期然，烏衫人身軀設計九萬仙桃的撩陰掌探來，欲探欲趁林吉合閃身，跤步閃動，揣空芳慢伊。無想著林吉合煞規个跳起來，對頂懸掠過，半空中出跤對烏衫人的跤脊拚站落。烏衫人就按呢面規个屁對踮仔跤路，中氣擴長，喙乾血。無等林吉合第二跤站到位，已經拍機靈去邊仔，頂閣徛起身，面爾一搭青，一搭紅，嘛毋知是烏青流血，抑是受氣咧變面。雄雄烏衫人出枋中拳衝倚來，林吉合出火手將對方的肋背對頂懸。烏衫人看拳勢走精，隨換貫耳拍橫過來。林吉合閃身去佇伊後壁出應手，這應手鄭拳頭掛馬力，若予整著，定著腹內大出血。哪會知烏衫人勾跤勾爪，手伸長，向後壁就是交滷手。一邊極定像鋼鐵，一邊極倚像冷水。林吉合出這拳是白武力，去予飛一个煞偏去，人偏一个，目睭金金，看烏衫人站守拳，已經欲到伊頷頸後，實在是無辦法的辦法，緊拳頭拄機指的中節出針，上準準對烏衫人胸口邊的掌門穴，就共拄落。烏衫人去著著何拳的殺招木手。即時愈力拍倒佇塗跤，血水像水泉對喙空直直噴出來。林吉合知影伊重傷，無可能閣爬起啊，就翻頭欲做伊離開。攏無想著烏衫人伸手對跤腿撥一支長短銃，對林吉合上準，就共銃頭叼落去。